모기 한 방에 30대 건강한 가장이 의식불명에 빠졌습니다. 평범한 캠핑 후 시작된 고열과 두통. 단순한 감기인 줄 알았지만 결과는 뇌를 파괴하는 끔찍한 일본 내염이었습니다. 사망률 30%, 살아남아도 절반은 평생 마비, 언어장애, 지적장애 등 끔찍한 후유증을 앓게 됩니다. 특히 9월과 10월 50대 이상을 집중적으로 노립니다. 저녁 외출 시엔 밝은색 기노, 모기 기피제는 필수. 방충망 점검도 잊지 마세요. 가장 확실한 예방법은 백신입니다. 오늘 영상이 유익하셨다면 구독과 좋아요 잊지 마세요.